గణేష్ చతుర్థి అయిపోయిన ఫెస్టివల్స్ మాత్రం వరుసగా ఉన్నాయి. అందుకే మీకోసం నేను కోకోనట్ లీఫ్ ప్యారెట్ తోరణం చేసి చూపిస్తున్నాను. ఏదైనా అందంగా ఉంటే చిలుకలాగా ఉంది, చిలుకలాగా ఉన్నారు అని చెప్తుంటారు. అలాంటి చిలుకలు మీ గుమ్మాన్ని కడితే ఎంత అందంగా ఉంటాయో నేను ఇప్పుడు చేసి చూపిస్తాను, చూడండి. దీనికోసం మీకు ఏం ఎక్స్ట్రా అవసరం లేదు, జస్ట్ కోకోనట్ లీఫ్ అండ్ సిజర్ కావాలి అంతే. నేను ప్రీవియస్గా పోస్ట్ చేసిన చాలా డిఐవైస్ అన్ని ఫెస్టివల్స్కి యూజ్ అయ్యేలానే ఉంటాయి. మీరు కానీ చూడకుంటే తప్పకుండా చూడండి. మీకు నా ఐడియాస్, నా వీడియోస్ నచ్చితే లైక్ చేసి, షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.